인어의 사타구니에 계속해서 인어의 몸을 탐했다. 하나하나 벗기는 재미가 있을 터였다. 공주의 아래 꽃잎에서도 같은 냄새가 날까? 안녕하세요. 야릇하게 동화 읽어주는 몽부선입니다. 오늘의 이야기는 인어공주입니다. 폭풍우는 예고 없이 몰아쳤다. 왕자를 태우고 있던 황금 함대의 기함은 그 위용이 무색하게도 한순간에 파도에 잡아먹히고 말았다. 망망대해 물속에 가라앉으며 왕자는 자신을 향해 뻗어오는 가느다란 팔, 사파이어 같은 푸른 눈동자, 부끄러움 따위는 없이 드러낸 뽀얀 젖가슴을 눈에 담았다. 그리고 바다를 누비며 자신을 묵까지 데려다준 비단 지느러미도. 왕자는 정복자였다. 약소 국가들을 침략하고 약탈했으며 파괴했다. 그러면서 타국의 왕녀, 시녀, 평민 가릴 거 없이 놀이개로 삼았고 끝 모르는 욕망을 거리낌 없이 분출했다. 새로운 국가를 침략할 때마다 여자를 끌어들였고 지루해진 여자는 성박 황무지로 내쫓거나 매음구를 팔아버리며 그만이었다. 폭풍우가 몰아치던 밤 인어에게 구해진 왕자가 자신의 왕국으로 돌아가며 생각한 것은 은혜에 대한 보답이 아니라 심해에 있을 인어들과 그들의 나라에 대한 정복욕이었다. 그것은 자신에게 반한 암컷의 표정이었다. 그가 수도 없이 봐왔던 바로 그 표정. 그는 자신이 살아남은 해안 근처 성에 머무르면서 인어들의 나라와 자신을 구해준 인어를 찾아 헤맸다. 하지만 쉽게 찾을 수가 없었다. 왕자가 해안의 성에서 생환을 기념하기 위해 그리고 이웃나라와의 화친을 기념하기 위해 연회를 벌이고 있을 때였다. 어디서 나타났는지 불쑥 알몸의 여인이 등장했고 그녀는 대책 없이 왕자에게 달려들다가 근위병에게 포위되었다. 그녀는 지느러미 대신 매끈한 두 다리를 가지고 있었지만 왕자는 그녀의 푸른 눈동자와 자신을 사랑에 맞이하는 눈빛에서 그날 밤의 인어임을 눈치챘다. 왕자는 흥분되는 감정을 감추고 표정을 가다듬었다. 이 자리에는 이웃나라와의 화친의 대가로 받게 될 막대한 곡물과 자신과 결혼할 공주가 있었기 때문이다. 왕자는 멀리서 눈으로 인어를 훑었다. 바닷속에서 물결에 따라 흔들렸을 가슴과 오목하게 들어간 배꼽, 잘록한 허리. 왕자는 멀리서 눈으로 인어를 훑었다. 바닷속에서 물결에 따라 흔들렸을 가슴과 오목하게 들어간 배꼽, 잘록한 허리. 아직 솜털이 돋은 채 보송한 사타구니가 아무런 장벽 없이 드러나 있었다. 어두운 밤, 슬쩍 스치기만 했을 뿐 제대로 확인하지 못한 몸의 지도가 눈앞에 펼쳐졌다. 다리를 얻은 인어의 몸은 지나치게 성숙하거나 아주 미숙했다. 왕자는 그 몸이 무척 마음에 들었다. 근위병이 인어의 목에 날카로운 창을 들이대고 소리쳤다. 무엄하도다. 네 신분을 밝혀라. 인어의 입은 아가미처럼 뻐끔뻐끔 공기만 내뱉기만 할 뿐 어떤 말도 만들어내지 못했다. 인어는 울먹이며 왕자를 바라보았다. 진주처럼 반짝이는 눈에 눈물이 고여 있었다. 성대를 사용해 소리내는 법을 몰라서인지 답답하고 고통스러워 보였다.
그 모습에 왕자는 쾌재를 불렀다. 이토록 탐스러운데 말까지 못한다니. 어느 여자보다 순종적일 것이 분명했다. 두 나라가 연을 맺는 귀한 연애를 방해했으니 합당한 처벌이 필요하겠죠. 이웃나라 공주의 말에 근위병이 고개를 끄덕였다. 근위병이 거친 손길로 인어를 연회장으로 끌어내려고 할 때 왕자가 말했다. 오늘처럼 기쁜 날 분비스러운 일이 일어나서야 되겠습니까? 어쩌다 흘러들어온 벙어리인가 본데 자비를 베풀어 먹을 것을 주고 내쫓는 것이 어떻겠는지요. 왕자가 손짓하자 근위병이 인어를 놓아주었다. 연회에 참석한 귀족들이 박수를 치며 왕자의 인품을 칭찬했다. 왕자는 그 박수를 공주의 아름다움에 돌리며 근처에 있던 하인의 귓가에 속삭였다. 저 여자를 내 방으로 들여라. 그는 몰랐다. 자신이 은밀히 인어를 빼돌리는 것을 공주가 의미심장한 눈으로 바라보고 있다는 것을. 여기서 결혼할 공주가 이미 왕자가 인어와 하룻밤을 보내려는 것을 알고 있었죠. 그날 밤 왕자의 침실에 향유로 몸을 씻은 인어가 들어왔고 인어의 아름다운 몸을 다시금 찬찬히 살펴본 왕자는 흡족한 마음으로 인어에게 다가갔다. 한 번도 남성의 손을 타지 않는 인어의 몸을 자신의 것으로, 나만의 것으로 천천히 물들여야겠다고 생각했다. 순백의 처녀를 요부로 타락시키는 것도 각별한 재미일 테지. 왕자는 두려움에 떠는 인어의 몸을 찬찬히 쓰다듬으며 침대에 조심스레 눕혔다. 인어는 왕자가 이끄는 대로 순순히 따랐다. 왕자는 자신의 눈길을 한눈에 뺏어간 봉긋한 가슴부터 공략했다. 생크림을 먹듯 부드럽게 핥기도 하고 연분홍색 땡두를 손가락으로 유린하기도 했다. 인어는 이 모든 것이 처음인 듯 혀와 손이 닿는 대로 움찔거리며 흐뭇한 반응을 보였다. 왕자가 가슴에서 시작해 오목하게 들어간 배꼽을 혀로 핥으며 내려가 사타구니를 탐닉하기 시작하자 인어는 온몸을 떨며 흥분했다. 인어는 나오지 않는 목소리를 잊은 듯 입을 벌리고 교성을 내뱉으려 했고 왕자는 그 모습에 더욱 흥분하며 단단해진 자신의 양모를 축축해진 인어의 사타구니에 거칠게 집어넣었다. 단단하고 커다란 약물이 인어의 막을 찢으며 작은 저항을 뚫고 도달하자 인어의 허리는 뒤로 꺾이며 바르르 떨었다. 인어의 사타구니로 흐르는 피, 움찔거리며 흥분하는 인어. 그 와중에 봉긋이 솟은 가슴과 잘록한 허리. 다시 풍부해지는 골반을 보며 왕자는 거침없이 인어를 유린했고 인어는 첫 경험에 아픔을 느끼는 듯 하면서도 온몸이 달아올라 왕자를 꽉 잡고 매달렸다. 왕자는 자신의 밑에서 숨을 헐떡이는 인어를 만족스러운 눈으로 보고는 계속해서 인어의 몸을 탐했다. 이때껏 느껴보지 못한 충족감과 만족감이 왕자를 휩쓸었고 이날 이후 인어와의 잠자리를 하루도 거르지 않았다.
왕자는 순종적인 언어를 쉴 새 없이 흥분시켰고 인어의 사타구니는 말을 새가 없었다. 시간이 지나며 잠자리가 익숙해진 인어는 먼저 왕자에게 달려들기도 했다. 머리에는 오로지 왕자의 약물밖에 없는 듯 온몸을 이용해 날이 갈수록 왕자를 더 만족시켰다. 왕자는 낮이면 이웃나라 공주와 화친과 결혼에 관한 이야기를 나누었다. 어떻게 하면 인어와 공주를 둘 다 취할 수 있을까 하면서. 왕자님 듣고 계세요? 인어와의 지난 밤을 생각하던 왕자가 황급히 고개를 돌렸다. 공주가 의아하다는 얼굴로 왕자를 바라보았다. 네, 듣고 있었습니다. 서명을 마친 공주가 왕자에게 기펜을 내밀었다. 양피지에는 화친과 결혼에 관한 내용이 쓰여 있었다. 왕자가 꿈에서도 바라던 일이 현실이 되는 순간이었다. 왕자가 서명을 마치자 공주가 환하게 웃으며 왕자의 손을 잡았다. 왕자님께서 생환하신 바다에서 결혼식을 치르고 싶어요. 왕자는 공주와의 첫날 밤을 그리며 고개를 끄덕였다. 분명 인어와 다른 재미가 있을 터였다. 온몸을 실크 드레스로 싸매고 있는 저 콧대 높은 공주를 눕힌다면, 꼼짝 못하게 한 다음에 위에서부터 천천히 맛본다면, 상상만으로도 아랫도리가 부풀어 올랐다. 발가벗고 달려드는 인어도 좋지만 요조숙녀는 하나하나 벗기는 재미가 있을 터였다. 왕자의 생각을 아는지 모르는지 공주는 화사하게 웃을 뿐이었다. 결혼식은 성대하게 치러졌다. 이웃나라에서 가져온 실크로 꾸민 식장에 두 나라의 혼약을 축하하며 진상된 온갖 금은 보화가 놓였다. 빼어난 요리사가 준비한 만찬의 차례차례 식탁이 위에 올라갔다. 두 나라의 귀빈들이 모여 식장을 빼곡히 채웠다. 귀빈을 모두 대접하고 그들이 돌아가자 어느덧 해가 저물었다. 왕자와 공주는 첫날 밤을 치를 별관의 방을 안내받았다. 공주가 몸을 씻으러 옆방으로 향했을 때 왕자는 쾌재를 불렀다. 왕자의 진짜 만찬은 이제 시작인 것이다. 그의 반대쪽에 난 작은 창문에서 문을 긁는 소리가 들렸다. 문을 여니 알몸에 천을 두른 인어가 서 있었다. 왕자는 근위병에게 궁전 안 아무 별관에 인어를 가둬두라 했던 자신의 명령이 생각이 났다. 어떻게 하면 들키지 않을 수가 있지? 몸 단장을 마친 공주가 들어오는 소리에 왕자는 황급히 작은 방문을 닫았다. 인어가 있는 걸 걸리면 이제 왕자는 끝인 거죠. 하지만 이 모든 그림은 공주는 예상을 하고 있었습니다. 식은땀을 흘리는 왕자를 보고 공주가 물었다. 무슨 일이세요, 왕자님? 아무 일도 아닙니다. 왕자가 태어난 쪽 손을 비볐다. 공주는 포도주를 건네며 침대에 걸터 앉았고 왕자는 얼른 들이킨 다음 양초에 불을 껐다. 밤은 완전히 깜깜해졌다. 바다를 비추는 달빛만이 창으로 스며들 뿐이었다. 왕자는 천천히 공주의 실크 로브 안에 손을 집어넣었다. 막 목욕을 마친 공주에게서 장미꽃잎 냄새가 났다. 공주의 아래 꽃잎에서도 같은 냄새가 날까? 왕자가 피식 웃으며 가슴을 모아지려는 순간 공주가 말했다. 왕자님,
혹시 인어를 보신 적이 있나요? 놀란 왕자의 얼굴이 딱딱하게 굳었다. 인어는 왜... 왕자가 얼버무리자 공주가 이야기를 이어나갔다. 저는 본 적이 있답니다. 아주 어렸을 때요. 선상 위에서 열린 파티에 참석을 하고 있을 때였죠. 갑자기 바다가 일렁거리더니 폭풍우가 몰아치기 시작했어요. 살려주세요. 살려주세요. 하고 외쳤지만 거센 비바람과 천둥 소리에 제 목소리는 어디에도 들리지 않았어요. 저는 곧 배에서 떨어지고 말았죠. 그때였어요. 인어가 저를 바닷속으로 끌어안아 준 게. 왕자는 공주의 이야기가 어릴 적 이야기라는 걸 알고 안심했다. 아마 꿈꾼 걸 기억하는 거겠지? 공주가 이야기할 동안 계속 그녀의 몸을 지붕거리며 건성으로 들었다. 시답지 않은 옛날 이야기는 그만두고 어서 본편으로 들어가고 싶었다. 하지만 공주의 이야기는 끝나지가 않았다. 개인적으로 저는 인어랑의 그림도 너무 좋았지만 공주랑의 첫날 밤도 너무 기대를 했어요. 과연 이야기가 어떻게 진행될 것인지 한번 같이 볼까요? 인어가 저를 폭풍우 치는 바다에서 구해줬죠. 그때 알게 됐어요. 그녀가 인어공주이고 바닷속에도 거대한 나라가 있다는 걸. 왕자는 그 말을 듣고 정신을 차렸다. 공주가 자신과 똑같은 경험을 했다는 것을 깨닫고 혼란에 빠졌다. 그럼 공주도 그 벙어리를 만났단 것인가? 그때 작은 방의 문이 열리며 인어가 걸어 들어왔다. 창가로 들어온 달빛이 인어를 비추고 인어의 손에 들린 예리한 단검이 달빛을 반사하며 요서스럽게 빛나고 있었다. 인어가 바다에서 사람을 구해준다는 게 무슨 뜻인지 알고 계세요? 비명을 지르려던 왕자의 숨이 턱 하고 막혔다. 아무 말도 나오지 않았다. 바다에서는 특이한 독도 쉽게 구할 수 있더군요. 포도주는 마음에 드셨어요? 공주는 인어가 다가오자 한 발 뒤로 물러섰다. 어리석고 색만 밝히는 왕자님, 바다에 사람이 빠뜨리는 것은 재물을 바친다는 뜻입니다. 그게 자이였든 자연의 뜻이든 인어는 그 사실을 구별하지 않아요. 그리고 인어는 육지의 고기를 가장 좋아한답니다. 인어가 더 잔인한 것은 먹기 전에 충분히 모든 것을 즐기려 한다는 것이죠. 그게 육체적 기쁨이든 재물이든 가리지 않아요. 왕자는 자신의 약물에 갑자기 경험해보지 못한 고통이 밀려오자 비명을 지르려 했지만 몸이 굳어 전혀 움직일 수 없었다. 고통은 생생하게 느껴지는데 몸은 움직일 수 없다니. 바다의 신비한 독에 두려움을 느낄 새도 없이 하반신에 찌르는 듯한 고통이 느껴왔다. 왕자가 두려운 마음으로 내려다보자 거기엔 자신의 약물을 입으로 잘라 물며 배시시 웃고 있는 인어가 보였다. 인어는 왕자의 약물을 천천히 씹어 삼키며 왕자에게 진한 미소를 보였다. 저는 모든 수행원을 제물로 바치고 살아남았어요. 왕자님은 아무것도 바치지 않았죠? 인어공주는 그 대가를 받으러 온 것이니 제가 도울 수는 없겠네요, 왕자님. 왕자님의 나라는 저와 아바마마가 잘 다스리도록 하겠습니다. 안녕히 가세요, 여러분. 같은 느낌이죠. 말을 마치고 방을 나가는 공주를 보며 왕자는 체념했다. 이제는 빠져나갈 길조차 보이지 않았다. 자신의 약물을 전부 먹어 삼키고는 발가락 끝부터 야금야금 뜯어먹고 있는 인어를 보며 왕자는 고통을 표현하지도 못하고 그대로 느끼면서 그저 이 고통이 빨리 지나가기를 차라리
어서 빨리 죽기를 기도했다. 여기까지입니다.